누군가가 당신을 깎아내릴 때 어떻게 반응해야 할까요? 넌 왜 그렇게 부족하니? 이럴 때 절대 흥분하지 마세요. 대신 이렇게 말하세요. 그건 당신의 의견이군요. 하지만 저는 저 자신을 잘 알고 있어요. 이 한마디가 상대를 당황하게 만들고 당신의 자존감을 지켜줄 것입니다. 다른 사람의 말이 당신을 정의하지 않습니다. 하지만 때로는 더 강한 대처가 필요할 때도 있습니다. 그렇다면 어떻게 해야 할까요? 첫 번째, 사실을 지적하라. 그건 사실이 아닙니다. 정확한 정보를 가지고 이야기하세요 라며 침착하게 대응하세요. 두 번째, 반격하지 말고 거리를 두라. 부정적인 사람들에게 감정을 소모하지 마세요. 나는 그런 말에 신경 쓰지 않아요 라고 말하며 거리를 두세요. 세 번째, 유머로 되받아치기. 오, 그렇게 생각할 수도 있겠네요. 하지만 전 제 방식대로 잘 살아가고 있어요. 다른 사람의 말이 당신을 정의할 수 없습니다. 당신은 당신만의 방식으로 빛날 자격이 있습니다. 자신을 믿으세요. 그 어떤 평가도 당신을 바꿀 수 없습니다.